บอร์ไอจอดยำท่าปะปุ้นน้องบำไรไอกระแซมไอตะโกไปส้มลูกปะหันไอกระแซมเอาอ่ะบำไรด้วยนะตีมวยตีปีบ่าวพลองลูกไอเมียนทักยำติงได้จอดลูกไอเนี่ยแล้วลูกไอมาหันพลองมาได้ชนะปีปะปุ้นเกนังปีตะลาการยำท่าแล้วส้มด่ามาด่าไอกระแซมตะโกขณีเลือดตกจ้าแต่เจ๊ขณีบ่าทักยำติงจอดพลูกไอខ្ញុំចេញដោះស្រាយខ្ញុំអូខេចាលោកអនុភូមិនៅមិនអស់ចិត្តនឹងវេទិកាផ្សព្វផ្សាយរបស់សាលាស្រុកពញាឮអាណត្តិ3បានបញ្ចប់តែត្រូវបានមន្ត្រីខ្លះទទួលបានដំណឹងល្អៗខ្លះទៀតក៏មិនសប្បាយចិត្តព្រោះមានសម្ពាធនីតិតិចពេកមិនអាចបកស្រាយបានព្រឹកថ្ងៃទី19ខែតុលាឆ្នាំ2023វេទិកាបានបញ្ចប់ដោយបរិបូរតែសារព័ត៌មានច្រើនអង្គភាពរងចាំដើម្បីសុំសម្ភារលោកអភិបាលរងខេត្តកណ្ដាលនិងលោកអភិបាលស្រុកពញាឮជុំវិញករណីរឿងវិវាទដីធ្លីរបស់ប្រជាពលរដ្ឋជាច្រើនគ្រួសារនិងលោកឈរតារាស្ថិតនៅភូមិឃុំកំពង់អស់ស្រុកពញាឮខេត្តកណ្ដាលវេទិកាផ្សព្វផ្សាយខាងលើនេះធ្វើឲ្យមហាជនជាច្រើនអាចទទួលយកបាននូវគំនិតល្អៗពីគណៈអធិបតីនឹងការសម្រេចដាក់ផែនការយ៉ាងច្រើនដើម្បីប្រជាពលរដ្ឋក្នុងមូលដ្ឋានស្រុកទាំងមូលដោយឡែកករណីខ្លះនៅតែមិនមានភាពប្រក្រតីរហូតដល់ពេលនេះប្រជាពលរដ្ឋរងចាំពន្លឺពីថ្នាក់ដឹកនាំខេត្តលោកសម្រេចយ៉ាងណានៅពេលបានរបាយការណ៍ពីថ្នាក់ស្រុកសូមស្ដាប់សំឡេងអនុភូមិដែលរងគ្រោះត្រូវបានលោកឈរតារាបង្កក់ដីគាត់3ឆ្នាំហើយចាតែឥឡូវនឹងគាត់នៅតែទប់ខ្ញុំអត់ឲ្យខ្ញុំចាញ់ទេគឺថាខ្ញុំសួរសុបាយសុខទៅដាក់នៅកន្លែងសុបាយសុខធ្វើអត់ដែរជាបណ្ដឹងទៅគឺអត់ដោះស្រាយអត់ខ្ញុំទេចាអត់មានដោះស្រាយទេហៅតែឈុនរាហ្នឹងហ្មងអ្នកណាឈុនរាជាម្ចាស់ឬក៏អ្នកណាជាម្ចាស់ខ្ញុំជាម្ចាស់ដីដែលឈុនរាទប់ស្កាត់ប្លង់ខ្ញុំចុះយើងមានលក់ដីឲ្យឈុនរាអត់ដែរលក់ទេខ្ញុំអត់ដែរលក់ហើយក៏ខ្ញុំអត់ដែរស្គាល់មុខដែរមិនដែរស្គាល់មុខប្រពន្ធក៏មិនដែរស្គាល់មុខប្តីដែរខ្ញុំអត់ដែរស្គាល់ទាំងសោះត្មងជួដីមិញនៅណាភូមិដីខ្ញុំនៅភូមិក្តុលភូមិក្តុលចាមានប្រមាណបានដែរ5ដល់10ប្លង់សុខអញ្ចឹងមានការសំណុំពរអ្វីខ្លះមានការសំណុំពរឲ្យលោកអភិបាលស្រុកលោកអភិបាលខេត្តលោកសម្ដេចយាយសម្ដេចតាពុកដែលចែកឲ្យកូននេះបានរស់នៅដល់សពថ្ងៃនេះសូមឲ្យពុកជួយកូនដែលប្លង់ដីដែលឈនអារាទុបស្កាត់ប្លង់ខ្ញុំនេះសូមឲ្យពុកជួយកូនឲ្យបានទាំងអស់មកវិញឲ្យកូនបោះកូនឆ្លាប់កូនដល់2នាក់ហើយអត់មានលួយមានកាក់មើទេស្រកខ្លួនខ្ញុំសពថ្ងៃក៏ឈឺដែរជារោគជាប្រចាំកាយនៅសពថ្ងៃនេះក្នុងពិធីនោះដែរធីនអឹមបានធ្វើបទសម្ភាសជាមួយលោកនូសាខនអភិបាលរងខេត្តកណ្ដាលអំពីករណីវិវាទដីធ្លីរបស់ប្រជាពលរដ្ឋក្នុងឃុំកំពង់អោថារឿងនេះត្រូវប្រគល់ជូនលោកមន្ត្រីសយោដីសំណង់ខេត្តកណ្ដាលត្រូវពន្លឿនចេញប្លង់អរលោកលោកស្រីនិងកញ្ញាឥឡូវនេះបានជួបនឹងមុខហើយឃើញថាបងប្អូនប្រជាពលរដ្ឋក៏ដូចជាមេភូមិអនុភូមិប្រជាពលរដ្ឋបានមកដល់ទីតាំងផ្ទះរបស់លោកមេភូមិព្រឹកមិញគឺឃើញថាវេទិកាសាធារណៈក៏ដូចជាវេទិកាផ្សព្វផ្សាយជាមួយនឹងអាជ្ញាធរមូលដ្ឋាននៅក្នុងស្រុកពញាឮតែម្ដងឥឡូវនេះប្រជាពលរដ្ឋក៏ដូចជាលោកមេភូមិបានមកដល់នេះគឺគាត់កើតទុក្ខសោកចិត្តក៏បានហៅសារព័ត៌មានទូរទស្សន៍អនឡាញ TNM មានខ្ញុំបាទសៃមរាឥឡូវមកជួបគាត់ផ្ទាល់ថាតើគាត់កើតទុក្ខសោកចិត្តរឿងអ្វីនោះសូមបងប្អូនស្ដាប់និងធ្វើបទសម្ភាសជាមួយគាត់ថាតើភាពអយុត្តិធម៌ចំពោះប្រជាពលរដ្ឋជាមួយនឹងបុគ្គលឆរតារានោះយ៉ាងណាសូមអញ្ជើញបាទជំរាបសួរលោកប្អូនក៏ដូចជាបងប្រុសបងស្រីទាំងអស់គ្នាជាពិសេសអូលោកអនុភូមិបាទជាលើកទី3ទើបនឹងដឹងថាប្រជាពលរដ្ឋរងចាំអ្នកសារព័ត៌មានមកជួបនឹងធ្វើបទសម្ភាសបង្ហាញទៅដល់ថ្នាក់ដឹកនាំបាទអរគុណជាបឋមសូមអរគុណដល់អង្គភាពសារព័ត៌មាន TNM ដែលបានចុះមកជាលើកទី3នៅភូមិបឹងក្តុលឃុំកំពង់អស់ស្រុកពញាឮខេត្តកណ្ដាលហើយដូចជាសពមួយដងគឺបងប្អូនដែលជាប្រជាពលរដ្ឋនៅភូមិបឹងក្តុលនេះមានការកើតទុក្ខសោកចិត្តចំពោះការបង្កក់ដីរបស់លោកឈរតារាបាទបើយើងគិតទៅប្រហែលជា40ទៅ50គ្រួសារដែលមកដល់ពេលនេះរយៈពេលជាង3ឆ្នាំហើយគឺមិនទាន់ទទួលបានយុត្តិធម៌តែក៏សូមអរគុណដល់បណ្ដាញអង្គភាពសាព័ត៌មានផងដែរពីព្រោះមកដល់ថ្ងៃនេះម៉ោងនេះបងប្អូនមានសេចក្តីសោមនស្សហើយក៏មានក្តីសង្ឃឹមពន្លឺនៃភាពយុត្តិធម៌បានរីកហើយដោយសារ
บ้านการตัวดังลือปีสำหรับมหาบวรทัพใดพลมณัฐนิยมรัฐมนตรีในประเทศจีนจากกัมพูชีเลิกเป็นนี่สำหรับกบาลบานเอาข้อตกลายระบบสำหรับบานสัวมัดดอลบองปอนจีบจีโปรดหอยกบาลเรียบจำไอกระซาเปียปอนเซิงเซิงดำใบเรียกาชุนสำหรับเอาดังถาปิดดำให้ดำจำในกาบังเกาะใดระบบองปอนนั่นคือได้ซาไว้บ่าบ่าเชียนโจมัดดอลในกาบังเกาะใดระบโลกชอร์ราจำนวนดับของใบหิตาในน้องเปียซาเลกาโดยยงเลือซาเลกากระปูได้แกะต้นกาบังชายตรอบสมบัติระบกวาดนั่งแปนรถเทศปันแต่พวกยงเชียประชีจนมันจำตัวตะเลือซาเลกากระปูระบตะลากากระปูเต้ให้ซากรอมนั่งเชียร์ได้บ้านจำนวนประมาณหันบ้านมวลนังเชียนดอกกาชเนี่ยได้ดอกผมใบฮันนี่ยังสมบางวงกระจอปีประวัติสาวดาในเรื่องนังดามจอมันติดเตะต้นนังเรื่องมวลนังดอกดอกผมใบฮันคือจะการติงพิคนขเนียจำนวนได้ห้าสิบบุญไหตาโรเวียงโลกเขากำบะนังลูกใส่ลายกำเลี้ยงให้เอาไว้ได้อาชาติเตียนนู้คือนักนองชนามปีปอนดอกผมมวยคือเมียนทับประเดี๋ยดอยแอดดอมซอสขาเชียร์ทับประเดี๋ยขนมกาดอสไลวิเวียดได้ซาแต่ลูกเขากำบะนั่งได้ใส่ลายกำเลี้ยงบ้านจำนายลอยเชียงมาพายบุญเมินดลาขนมกาติงได้เรียบได้จำนวนห้าสิบบุญหายใจนั่งเอาลอยตือชอดร้านนั่งแปดรถเทสสำหรับเพื่อการติงได้นั่งวันใต้ระหดดอลอยากไปอยู่ตั้งมันตอนเคยได้กรุบจำนวนไอ้กอดกอดกับซาเรื่องได้ระหดเชียงดอลจับลูกใส่แปดรถเทสน้องตีคมแข็งยื่นกระเลงตัวเมื่อกาเกะปลอมเปลี่ยนดอกสไลด์วิเวียนน้องคือบ้านบรรจับซับโปรแกรมมาทับประเดี๋ยวบอกไอ้ดอมโซสักแค่รู้จักหายหายรอไอ้กระซาเปะปอนเซมเซนู้ก็บ้านมุกกับเพียบเจ้าแต่งหายหายยื่นซัวแฮดพอลแฮดไว้ในขนมจุ่มน้อยในขนมซาลิกาสลาวโตก็โดยเชียร์การบรรจับวิเวียนน้องคือชอดระกวาดเมียนชมวัดเติมแต่ชีสะใส่ปนน้ออัดเมียนบรรเจาะท่าชีพิฮุนหรือก็เชียร์มาจากครุกรองเลือดใดจำนวนนานเท่าเชียนโจมมาดอจำลองบานเปปีชนามดอกโฮดอชนามปีปอนดับไว้ก่อนเมียนเชนนาซาลิกาบอสลากปูได้บานบัญเชท้าลูกชอดราเมียนได้ดับผมไว้ให้ตาในขนมฮาสบุญให้ตาน้องน้องกาใบใจตรอบสมบัติชมวยลูกใส่ปลายดอกเทศบยงตามกาดอลที่ไอกระซ้าสมได้ปิดระบบลูกใส่ปลายดอกเทศคือกอดกรอนแต่ชิ้นเนี้ยกุกเจกอดเมียนใดนามดอมนึนึพุ่มดอลหรือก็พุ่มของปงอ๋อพุ่มแต่ปรุงนิเตคืออัดเมียนต่างอ๋อโดยเช่นนี้สมนุษย์โซธาตาเอาไว้เจี๋ยบานเพื่อบานเจี๋ยโลกชอดระอังซาเดกาดอกผมใบได้ปังเกาะได้ดอกผมใบให้ตานั้นลอยปุ่มเมียนดียี่มกาหรือก็โกออเดนเนนามุ้ยได้บันเจต่างอ๋อได้ในจบจุ่มวยปรุงนี่ปรุงนี่ใบเชียร์โลกเมียนกาซองไซกึศครัวไหนกึศทางอ๊อปปนครัวก่อนนั้นแต่ครบเคยจุ่มวยเมย์พุ่มหรือก่อนหนุ่มพุ่มเมย์คุ้มคลายเหมือนลำติงใดปันแต่โดยการสมเพียรเลือกตีมวยเลือกตีปีอังเพียรซาพอร์เมียนบานดังหายคือกอดคลาสต้องดักชีวิตบอกกอดกอดมวยชีวิตบอกกอดเหมือนได้ลุ่ยได้เอาตีชั่วโมงชอดาราไปปีเสร็จที่เตี้ยนึกเป๊ะครับกอดเมียนเปียปอนชิมวยน้องแปนรอดเทติงลุ่ยให้ได้ก็เถอะมังกรได้ส่งไปแต่ได้พุ่มได้เตี้ยสบายได้ประกันมุกประกันพาวประกอบประกันคอประกาศคำก่อนเลยแต่ก็เตี้ยโยงตัวตามสลากของผู้ยื่นเชียร์ประจุบรอดปัตนะไอ้กับเพียบเลิกกาดับผมไปปันใต้ส่งไอ้เถื่อตัวตามดิติวิธีฉบับมันแมนกรอนแต่โยซาลิกาได้เหมือนเมียนอมนามนางนิยมกาไอ้ดาตัวอย่างเอาได้บังเกาะได้ไปเชียร์โปรตส่งใบแต่ได้พุ่มได้เตะสมัยระหดมาดอลไปจะบอลกอดเนื่องมันตอนเมียนบานกรรมเสร็จปลายประหุเตะบ้างส่งมาต้นดอลองกระเพียบซาปอมเมียนนี่คือเชียร์พลองได้ทางโซยาวได้บานโจมาวอกแวงเชียร์ปกป้อนให้ไอ้กระซาบอกบองโอนในที่นี้คือสตอมเมียนโดยนี่ต่างอ่ะไอ้กระซานี่ส่วนท้ายไว้บานกดปีได้ซาชุบับดามบ้านจะเอาไอ้ตะคางโซยาวได้คางปกป้อนดำใบเกลียบจอมไอ้มวยเทียด
มุ่นหนังเชียนดอกการเรียบจำนี่คือเมียนการศึกษาประวัติได้ตรมตรนะมุ่นหนังการทั่วเทียบันเริงหรือกับบันกรรมสันนี่ให้ยื่นเมียนประวัติได้เมียนการศึกษาไอ้ตรมตรให้ได้ก่อนตรมังเกาะให้มวยเทียดในขนมซาเมียนซาลิขิตตกดั่งติดพองได้ตอนแต่เคยลิขิตตกดั่งบอกก่อนนี่เมียนจำนวนมันดึกดอกมวยเนี่ยปัญไตบายื่นปิดนัดเมื่อลูกาติงลุ่หรือก็ได้ได้ไปเชียร์โปรตได้บานหมดเกาะนี่คืออัดเมียนชั่วระบบปกติได้ตกดันในขนมลังเตะช่างเมียนในท่าลูกนักบอลโฟมเชียร์โปรตแต่งอ๋อนี่คืออัดเมียนเปียปอนจมวยลูกชอดาราหรือก็เมียนกาเปียปอนบ่าคืออัดเมียนเปียปอนจมวยลูกชอดาราเตะบ่าบ่าชีจงกราวดำนางเอาไปเชียร์โปรตรองครูตั้งอ๋อประมาณครูซาได้ไปเชียร์โปรตรองครูได้เตยบ้านลูกชอดาบังเกาะได้ตะเลือไปเชียร์บรอดประมาณครูซาประมาณบ้านได้บ่าจมพัวจำนวนไปเชียร์ชนคือจะล็อกปีสายสับเตอร์ห้าสับครูซาให้เบอร์จำนวนบ้านวิ่งไปให้เชียร์หกสับเตอร์หกสับมวยโดยซามันเทียบมันมาล้อโดยซามีนปีพุ่มมันโจ้เนี่ยบ่าให้จมพัวตัวเล็กจะสนายคือขยมมันประกอบเตะยมดังทางสลบสลาสลบกวาดเมียนบ่าแต่ตอนนั้นปัญหาหนังให้ก็เชียร์ชงคร้อยขยมดำนางอ้อยประชาชนในภูมิบังคดอลภูมิตับภูมิตับพรุ่มภูมิกำปองอ้อสรพญีลือไข่กันดาลส้มออกคนดอกถนัดดอกน้อมได้บานกำปองแต่พระดอกมันลือจะติดทอดอกบองโบนได้ประชาโพรสหอยมียางวิ่งเทียดก็บานอ้อยคางเนี่ยจุ่มเลี้ยงกระโดดเนี่ยจุ่มเลี้ยงแปะปอนกำปองฝึกการศึกษาเราจะติดทอจูนบองโอนยังเดเป็นอีกฟองได้หอยเอาไว้ได้ติดแซนั่งบรรทออปีกบันเมียนเปียลือทาคางสรกกกงกอสร้างเชียรบายกาจวนดาวเตอร์สลากไฮต์แต่ตอนหนึ่งเรื่องในของได้ให้ก็ส่งมาถนัดดักมองครบจวนถนัดมันไตรจุ่มดีอันเทียบเซ็งเซ็งเทียบตามดานแต่ตอนเรื่องอย่างเอาหนี้ดำใบไอพัดดอลบันกรรมเสร็จจวนดาวไปเชียร์โพรอดได้จวนสโลตรองเชียร์โกนเชียร์จ้าอุรบอสสำได้ของได้บ้างสมบูรณ์รีไอประชีพรถรองกลัวทาลูกโชดาราบังเกาะได้ปุกกอดหอยสำแองเอาไว้ส้มสนับบอดสัมเพียแตงสรงการบอกใส่บอกกวดเชียร์การเตรมตรึหรือก็อย่างน่ะสมลูกใส่ยังเคยไงทราบว่าเมียนบอกกวดคือบอกเลิกแต่งออกคือเมียนไอกระซ่าไอแต่งออกกวดเลิกปีสุดได้เลิกมาดักท่าเหมือนสันติทราบว่าเมียนน่าได้เหมือนปุ๊บสมก็หมดเลยเรื่องได้กวดย่อทราบว่าเมียนบอกกวดนั่นคือกวดนั่นไงดักมันบอกเลิกบอกกวดเก็บไปใส่หมกกรมในเจ้ากวดเธอเลยสมได้บอกบอกสั้นเจ้าเหมือนนึกหล่อบอกเหมือนแม่ก้อยอ่านกระใส่นาทราบว่าเมียนเราหดจังไงคือเหมือนนึกไพ่เหมือนนึกคอยเหมือนนึกปากแก่ดาวตัวบอกจังมาทำมันนึกนี่เตะปะดาคือมันตกเตะจังมาทำมาชักตักมาชักได้หนึ่งนี่ดังไทยตอนไปชี้จนอันนี้สุดมันนึกสโลตรองใต้ส้มมามันนึกอักเราะนั่งส้มไอ้เคยเปิดตอนห้องส้มก็ไอ้ฉลองเวียนไปไหนไอ้เวียนไอ้พอดีซะส้มไอ้เวียนไปก็ได้เดี๋ยวไปสร้างเปิดล้อคงทะเลตะเลวีบองตักแน่บอกไปชี้จนบัวรอดอย่าไปชิดบุญชนำบองโรซี่ไอ้ก็เหมือนกันเครื่องส้มไอ้ท่าไปก็ได้ตกรวยบอกไปชี้จนถึงอ้อส้มทะเลตะเลกรุซาวีถึงอ้อเอาไว้ก็ได้โกนสัตว์ขย่มโซนในใจตะการปิดหาแล้วนั่งโกนสบายชัดเล่นตับแน่ได้ทราบบางสำหรับดักนอมถนัดดักนอมดังลือตู้เตียงไปพบโลกบ้องดังต่างอ๋อปัจจัยกดอาอังทากดในใจตัวคือกดทำมีนไอกระซาตรมตรึกระเตยหยุดแต่ลูกใส่ยุลอย่างน่าได้บ้องเบอร์เซนจีมีนไอกระซาตรมตรึกอย่าไปชัดบุญชนะบ้องแล้วเขาได้สิ่งไหนนั่นคือกดอันมีนไอต่างอ๋อเมาใจดาวว่าแวงกับเรียมบ้านอะได้ท่าดังกว่าตัวใหญ่จมูกแต่ละก้ากับปูแต่ไม่เคยกอดโจเรื่องโจตัวไม่เตะได้เบียร์มีไอ้กระซ่าเศร้าเราหดดาซับง่ายไปชี้จนรองจำเอาขี้มรองจำรองจำเราหดดาเบียร์มาช่วยขี้มเตี้ยเบียร์ท่ากับอ้อยเรื่องนั่งแวงง่ายเบียร์เอาขี้มนั่งใจได้ดาเบียร์เบียร์ท่าเบียร์นั่งบอกขี้มนั่งกันได้ขี้มจนหมดภัยชนะไม่ได้ขี้มทายตัวได้เบียร์ให้จังเอาเบียร์เบียร์ขี้มเบียร์นั่งเอามาตีเตียงเลยแค่ชอร้าจูนเมาจูนออกสู้ท่ากับไลน์น่าได้ยอดติดทอลออกเชียร์บุรอดแล้วเขาได้บุญชนะเนี่ยจังยอดตัวโรซี่รวมการตัวบรรทายสับง่ายยิ่งสบายจับลอยซาสมได้คนมาแน่ทำไมบานเครียดตึงนั่งบานประดอปอร์ดมีนั่งมากับการไลน์เราไม่ไปชี้ไอ้หมอดอสไลน์ไปชี้ชนไปชี้บุรอดได้จังยิ่งเชียร์ไปชี้บุรอดคือสบายจับได้บานสมได้เคยได้ไปชี้ชนรองตกบุญชนะนี่ให้ชอบเชียร์บุรอดแล้วลื้อโซ่ละเฮียงละเฮียงมาสบายจับแต่งยกแต่งง่ายไอ้ทุกบอลซ้อมทำไอ้เรื่องนั่งไอ้ชับนี่รูร้อนในบ้านพลังกรุ๊ปนี่ให้ส้มอ้อยตะไคร้แต่ดอสรับในบ้านดังไทยลือให้กรมซ้อมกรมล้นมังงะมันดูคอยเตียนรู้ชอตระร้านนี่ขมิ้นไอกระซ่าไอกรุ๊ปกรันได้ดาวเธอบาปจีจนกับเรียมกับแหงส้มใบเธอสมใดใจปั้นนักใจดาวตัวลำอ้อลำเอียงดาวอ้อยตะไคร้ดาวตะลาคาละหดตะลาคาต้นเจ็ดเจนตะกระดังบ่กับเรียมกับแหงบาปจีจนคือเดชาตะควาเต้แต่
ถนัดดอกงอมคืออาบานดังไอ้บองปรถบรรทออติธาปุกอดได้โรงครัวจานครัวสาหอยปรับเทียนอำถาลูกอภิบาลสรกเหมือนบ้านโชในข้างประเชียบรถโรงครัวเต้ปรุหรวลกาเบาสายคือเหมือนปิดตัวแต่ซอทาบกูลโชดารามีนไอกษากรุกรอนโดยข้างประเชียบรถได้ปรุตามกาปิดรวลกาเบาสายตุ่มนัวในสลาสรกลูกเหมือนได้โจรวมเต้โดยกรนไตบัญชีปีกรอยอ้อยแต่อภิบาลโรงมันเนี้ยหนึ่งประเทศอนุประเทศจำเนียงโซยาใดโจรวมดอสไรปนอหายขนงกาดอสไรนูรัวเลิกโชดาราขมิ้นไอกษานามวยเจียพ่อตังดะบรรทุบหมกเลือประเชียบรถโดยเจียเจ้าทาคบขัดเขียก่อขมิ้นพ่อตังตรำตรกาสมอังตามซาลิกาก่อขมิ้นไอกษาติงลุระบักล้วนหนึ่งขมิ้นเตียงนิยมกาใดตีตังระบักล้วนบัญเจ้าท่าเนื้อกันไหลนาได้นิยมรวมคือโชดาราพดังตุบสกัดดอยกาจอดประกันเตียงบอมเปียนเตียงอ่อหอยลูกอภิบาลสกรูปนี้ตะตุลโยกอนวัตตามดอยบังคอมบาตู้ใบเจียจุ่มเนียงปอลโยบอลทากาทเวนุเข้าหนีเตะวิธีฉบับก่อดอยปรถบรรทออติธาสลาสกทเวระบายกาตะไคร์กือตุ่มน้องเจียเหมือนมันรีบรวบตรำตรึตามเทียบปัดเจสไดน์ได้ประเชื่อปรถบานร้องกลัวดอยโยกซาลิกาหมกอนวัตบอมเพลเข้าหนีเตะวิธีกืออาจีกาสมกุลกาบรรทอวะเวงเลือดใดประเชียบรอบเสียงเตียดได้มีนไอกษากันกับตำตรีเจียมจะได้ปิดประกอบเตียงได้ดังฉบับทาได้เตียงนุ่มเหมือนเมนเจียได้รอบบ่บกุลโชดาระนึ่งเหมือนมีนไอกษาพอตังยางนาเกาะดอยโดยเฉพาะประกาศเตียงนี้คืออาจหนึ่งทัวร์ไอปุกขยมรองครัวประเชียบรอบกันตายปลุยบารมหนึ่งอ้อจำเนื้อจัดเลือลูกอภิบาลสกปญิลืออย่างคลังหายปุกขยมตรายแต่ดังตีมเตียดอลกระซุ่งหาบเตยปีไซประมุกเรือทับพิบาลช่วยปลอยยุติทอหนึ่งมีนวิเทนากาจอมปู้มันไตรใบนิพองได้ได้เหมือนบ้านบอมราเรียดอยเพียบสมตรองการณในคังเลือนี้ได้องกระเพียบทินอ้ำสมกาบอมพลื้อปีโลกอภิบาลรกกดฉลอยอย่างไคลท่าเอาไว้ไว้บานเรียบจอมหนึ่งบานดอสไรเอาหอยจำไตบรรจุนระบายกาหลังนิจูนทนาเลือไตปนอหายหนึ่งปลอยยุติทอจูนเพียกีนาได้ตรำตรายมายางวินเตียถิ่นอำเนยตายร่วงจำตะตูลไอกษาได้โลกโชดาราสัญญาประกูลอ้อยดำใบโยกมกบอมพลื้อจิกาชลอยตอบวิเวียดเจียมวยประเจียบรอดเรียงรอลมางถัวกาบรรทบปีเวตกาอรบสลาสรกปุญญลือขนงอนาติใบเคินทาเมียนอารมณ์ริเรียเตียงเมภูมิอนุภูมิก็โดยประเจียบรอดได้กำปงจูบกาลมบะหนึ่งต่อตังเรื่องกระไดขังเหลือนี่หายกอบานลือดำนังอ้อทาทนะสรกหนึ่งทั่วระบายกาจูนเตอสลาคาดกันดาลเนื้อระเซียลไงดอกดายสอบเปิลทนะดังนอมสำนักมหาวอทบดายหุ่นมาในบานจีเรียบรูดมหาอิจีมวยหนึ่งกาจัดอ้อยกรมการเงียทนะกรอมคอเติบตัวเติบดอลประเชียบรถทั่วระบายกาอ้อยบ้านจะบาร์โลตรมตรึหนึ่งเงี้ยไอ้บรรจบฉับฉับดามใบเจนพลองจูนโปรดบาอาคือเขียงบานเดือดร้ายของปีเปียปอนปีเดือดวิ่งลูกโชดาราได้บ้านหมกตุบสกัดได้ยอดบอกขยมบาดจึงขนมได้ดอกปรามพลองหนึ่งโบกรูมได้ช่วงได้ช่วงตัวมันคือดอกปรามพลองแต่ได้ไปเชียร์โปรรอดได้โชว์ดาราบานตุบนุ๊กมีนใบไปชาติบุญไปชาพยามไปชาสมมุติไปชาที่ด้วยจึงกดตุบสกัดต่างอ้อก็ปัญต้ขนมนุ๊กขยมบานประชุมนั้นคือลูกอภิบาลสระลูกบ้านนะลูกมีนประสาทาลูกบ้านจารันเฮาลูกบ้านทเวไอกระซาดับใบบรรจุจากไข่บ่าดับใบบรรจุจากไข่รุ่ยรอละไข่กวาดบ้านโชหัดแต่เลยคาเฮยนะก็ปัญต้สนมเรื่องกวาดบรรจุจากไข่นุขยมก็เหมือนบ้านโยธาอย่างไม่ได้ก็ปัญต้กวาดยิ้มท้าในปุขยมนี่คืออัดเปียปอนเดบ่าอันนี้เปียปอนเดเนี่ยนั่นเนี่ยลูกสมมินประสาบ่าบ่าคือลูกทอนสวรรค์นะแต่เจี๊ยบพิบาสระได้ละปูก็มีเปียปอนเต้บ่าก็ท้าอันนี้เปียปอนเต้เปียปอนแต่ใบเนี่ยเต้บ่าบรรทัดใบเนี่ยดุก็ขยมอัดบานสะสู้ท่าชมุกก็รีคอร์โกเต้บ่าใบเนี่ยดุก็ขยมบานดังบรรทัดกว่าท้ากอดบานบรรจุนไอกระซ่าจะเอาไข่กรงภาษาไข่นึงดับใบปิจานาหายจังเบอร์ท้าอัดเปียปอนลูกปูเมียนสนมโปท้าเอาคางขณะสระโชว์เมาจังบันเริงเอาลูกปูบานได้เต้เบอร์ปู
ចុះវោះវែងមានប្រកាន់ដៃរហូតដល់មានប្រកាន់ដៃអស់ហើយនេះចែបញ្ហាហ្នឹងខ្ញុំសូមសនុំពរទៅដល់សម្ដេចបវរធិបតីហ៊ុនម៉ាណែតសម្ដេចពុកដែលបានចែកដីសម្ដេចពុកហ៊ុនសែនដែលបានចែកដីឲ្យកូនចៅអញ្ចឹងកូនចៅសូមចង់បានប្លង់រឹងព្រោះអីឲ្យបានឆាប់ឆាប់នេះប្លង់រឹងនេះដើម្បីសម្រាប់ដោះស្រាយជីវភាពពីទាល់ពួកអីកូនបានស្លាប់កូនអស់ពីរដោយសារគ្មានអ្វីនឹងហើយគ្មានប្លង់ទៅដាក់ខ្ចីលុយធនាគារឬខ្ចីលុយឯកជនណាក៏ដោយគេទាមទាររកប្លង់ហ្នឹងបើមិនជីអត់មិនអាចខ្ចីបានណាទេអញ្ចឹងសូមឲ្យសម្ដេចពុកនិងបបោដីជួយពិចារណាតើថាបើមិនជីខ្ញុំមានប្លង់កូនខ្ញុំពីរអ្នកនេះអាចស្លាប់ឬរស់បាទនេះជាសំណួររបស់ខ្ញុំថាបើមិនជីមានប្លង់សង្ឃឹមថាកូនខ្ញុំរស់អត់ផ្លង់នេះទើបកូនខ្ញុំស្លាប់ដោយសារកតាអីបាទដោយសារលោកឈរតារានេះទប់ស្កាត់ដោយមិនប្រក្រតីឲ្យមិនត្រឹមត្រូវអញ្ចឹងក្នុងសម្ដីលោកឈរតារានិយាយមកសេដ្ឋកិច្ចនិយាយមិនការពិតចុះខ្លួនលោកនិយាយនោះលោកនិយាយការពិតទេលោកខ្មែរអត់លោកកាន់សាសនាអីដែលមិនជឿក្នុងការបាបបំបាទហើយខ្ញុំអត់រំលោភទេខ្ញុំដាក់ជីវិតបើមិនជាខ្ញុំហើយទៅខ្លែងបន្លំលោបលួចខុបខិតជាមួយបកគលណាម្នាក់ដើម្បីយកដីនឹងមកចុះឈ្មោះខ្លួនខ្ញុំបាទលពូហ៊ានអះអាងទេឧទាហរណ៍ថ្នាក់ដឹកនាំហៅលោកឈរតារាមកជួបលពូក៏ដូចជាប្រជាពលរដ្ឋដែលរងគ្រោះលពូហ៊ានយកឯកសារមកតតាំងជាមួយនឹងលោកឈរតារាទេបាទខ្ញុំហ៊ានព្រោះខ្ញុំដាក់ជីវិតឯងខ្ញុំអត់ខ្លាចទេពីនេះបាទខ្ញុំហ៊ានព្រោះខ្ញុំមានឯកសារប្លង់រឹងរបស់ខ្ញុំដែលប្រកាន់ដៃរបស់ខ្ញុំហ្នឹងណាអញ្ចឹងខ្ញុំហ៊ានយកប្រកាន់ដៃនឹងមកតតាំងដើម្បីឲ្យដឹងសដឹងខ្មៅឲ្យសម្ដេចបវរធិបតីហ៊ុនម៉ាណែតនិងសម្ដេចពុកហ៊ុនសែនដែលបានចែកឲ្យកូនចៅនេះការពិតមាសទឹកដប់វាយ៉ាងណាហើយអាខ្លាញ់ខ្លាយនឹងវារបៀបណាបាទឲ្យឃើញទាំងអស់គ្នាជាអនុភូមិបំរើប្រជាពលរដ្ឋបានប្រមាណឆ្នាំហើយខ្ញុំបំរើតាំងពីយើង1186វាចូលជិត40ជាងឆ្នាំហើយបាទបាទរហូតគឺក្នុងគណៈបព្វជិជនហ្មងបាទសូមអរគុណលោកពូបាទ The Best Burger មានរសជាតិឆ្ងាញ់ជាងគេនិងមានគ្រប់រសជាតិសាកលវិទ្យាល័យអាស៊ីអឺរ៉ុបជម្រើសល្អបំផុតសម្រាប់ឱកាសការងារជំរាបសួរសាលារៀនរិនវិយូសូមស្វាគមន៍សូមជូនដំណឹងដល់មាតាបិតាសិស្សឬអាណាព្យាបាលទាំងអស់ដែលមានបំណងចង់នាំបុត្រធីតាមកចុះឈ្មោះចូលរៀននៅសាលារៀនរិនវិយូសាលាក៏មានបន្ថែមជូននូវឈុតកីឡាមួយឈុតឬក៏ឯកសណ្ឋានមួយឈុតផងដែរជាពិសេសសូមមាតាបិតានាំបុត្រធីតាមកចុះឈ្មោះឲ្យបានរួមរាល់នឹងទាន់ពេលវេលាហើយសាលាក៏មានទីធ្លាធំទូលាយបន្ទប់រៀនមានផាសុកភាពល្អមានបន្ទប់បណ្ណាល័យធំគួរជាទីទាក់ទាញនៃការអាននិងជាពិសេសមានបន្ទប់នួនខែសម្រាប់ឲ្យសិស្សស្នាក់នៅពេលថ្ងៃត្រង់ផងដែរសាលារៀនយើងខ្ញុំមានទីតាំងស្ថិតនៅខាងជើងវត្តទួលចម្ងាយ20ម៉ែត្រឬក៏អាចទាក់ទងតាមរយៈលេខទូរស័ព្ទ07438439និង07483839សូមអរគុណស្លាក្រេនវីយូជឿជាក់លើទេពកោសល្យបុត្រធីតារបស់អស់លោកអ្នក